พี่น้อง ป๊าด ข้อยคืออ่อนซ้อน ค่ายโตเกียวมิวสิก นำโดยผู้ใหญ่บ้านฟินแลนด์ พาลูกบ้านหลานเมือง พาสมาชิกวงไปทัวร์คอนเสิร์ตยุโรปอีกแล้ว รอบนี้ไป 2 อาทิตย์พุ้นน่ะ ป๊าด โพดโพบักโมบักแตง หน่อยหนึ่งก็ไป หน่อยหนึ่งก็ไป ป๊าด พอปานไปนา แต่ว่าไปยุโรปเนี่ยนะ วันนี้เป็นอีกหนึ่งวันที่ผมมีความภาคภูมิใจ พาสมาชิกลูกวงโตเกียวมิวสิก 10 กว่าชีวิตบินไปเที่ยวยุโรป บินไปยุโรปเพื่อแสดงคอนเสิร์ต ไปรอบนี้ใช้เวลา 2 อาทิตย์ พะนะว่านั่น 2 อาทิตย์ พาลูกๆ ไปเป็น 10 คน พี่น้องเอ๋ย บักใดลืมพาสปอร์ต กูสับบักกอกเด้อ โตเกียว ทำกูลุ้นทุกวินาที บ่ได้นะโย ว่าซั่นว่า ผู้ใดลืมพาสปอร์ต สับบักกอก โตเกียวสิมาทำให้กูลุ้นทุกวินาทีบ่ได้ ว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ว่า พี่น้องเอ๋ย ไปรอบนี้ 28 สิงหา ถึง 7 กันยา 2026 พี่น้องเอ๋ย 29 สิงหานี่ ไปเมือง อีหยัง ภาษาฝรั่งเศสนี่เนี่ย ภาษาอังกฤษนี่เนี่ย ประเทศเบลเยียม อ่านว่าเมืองอีหยัง เมืองพุเตติพี่น้อง ประเทศเบลเยียม วันที่ 30 นี่ไปประเทศเยอรมนี เมืองเอสไวเลอร์ วันที่ 5 กันยา ไปกรุงบรัสเซลส์ ประเทศเบลเยียม ชื่อเมืองมีแต่ภาษาอังกฤษ พี่น้อง ข้อยก็อ่านออกแน่บ่ออกแน่เด้อ 29 ไปเบลเยียม 30 ไปเยอรมนี 5 กันยากลับมาเบลเยียมอีก โอ้ย เนาะสู อ่อนซ้อนฮ้าย เห็นถ่ายรูปนี่ก็มีผู้ใหญ่บ้านฟินแลนด์ มีน้องสแตมป์ มีน้องลีโอ มีครูซินจัง มีก้องวายุ โอ้ย ก้องกับครูซินจังนี่ได้ไปดูแล้วสู ไปแล้วไปอีก อุ้ย ฟุกกับโอมแดนเซอร์ก็ไป อุ้ย ฟุกนี่ก็เห็นไปดู พี่น้อง รูปหล่อเนาะ เต้นดี เซ็กซี่ ยั่วยวนแม่ยก นักเป็นตาหน่าย พี่น้องเอ๋ย บัดนี้ล่ะ ก้องก็เซ็กซี่ ฟุกก็เซ็กซี่ ไปญาติติบกัน แม่คิง แม่แซม ไปนำกัน 10 ชีวิตนำกัน ว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ว่า พี่น้องเอ๋ย แต่พากันเฮงๆ พากันปังๆ เด้อ แห่งน้องลีโอนี่ พ่อโชคชัย พ่อลีโอ บอกว่าเป็นการเดินทางไกล ไปโดนที่สุดที่จากอกพ่ออกแม่ไป เป็นกำลังใจให้ลูกเด้อ เข้าสู่สากลแล้วบัดนี้ พะนะว่านั่น เข้าสู่ระดับอินเตอร์แล้วบัดนี้ พะนะว่า เก่งอีหลีน้องลีโอนี่เนาะ ตาฮัก แต่งตัวเป็นผู้ชายนี่หล่อ แต่งตัวเป็นแม่หญิงก็ตาฮัก พี่น้องเอ๋ย ความสามารถก็หลาย อันคลิปสุดท้ายเนี่ย ปากคอก้าง ปากคอควายแข็ง ปากไก่ อันนั้นก็ดังดัง ผู้ใดก็ไปร้อง พี่น้อง ปากคอก้างนั่น ใหม่ พัชรีก็ร้องตั๊ว ก้อง ห้วยไร่ก็ร้องตั๊ว สุดยอดเด้อ ลีโอ โตเกียวมิวสิก เป็นการทัวร์ยุโรปเป็นครั้งแรก ให้เฮงๆ ปังๆ ดังๆ เบิดสู่ผู้สู่คนเด้อ ทีมงานโตเกียวมิวสิก พี่น้องเอ๋ย เดินทางปลอดภัย ปลอดภัย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ